愛台灣無佇喙唇皮頂，佇耳孔邊。台灣人袂當無了解的台灣故事佮歷史，請聽阿正先的一一說來。阿正先的講台灣。觀眾朋友啊，大家平安順遂啊！又閣到了千金鋪的單元，咱今仔日呢欲介紹的是春夏秋冬一年四季，春夏秋冬四時勤勞啊！這咱頂一遍呢有小可講著，講一年四季呢，春夏秋冬，毋管是春耕、夏耘、秋收、冬藏，攏有固定的工課囉，愛勞動，愛拍拚。因為咱定咧講一句話，講骨力食力。啊，若貧惰咧，啊，你就吞爛吼。啊，所以講咱咧，講毋通想風騷。咱講的吼，查埔人咧，若有錢就會作怪吼。聽講是想欲風騷吼，毋通想風騷，毋通想𨑨迌，毋通干焦想欲耍，想欲𨑨迌啦。意思講哦，欲食毋討趁啦。閣來呢，佮家庭的倫理哦，講爸母著孝順，兄弟著合和。意思講，做人事世啊，著愛友好爸母啊，這是人情義理嘛。啊，兄弟著合和，兄弟做伙呢，著愛共心啊。兄弟若共心呢，啊，烏頭會變成金吼。過來講，井內無水就來倒，哇！這咱先來解決這個倒吼。這個倒啥物意思呢？啊，用今仔話來講，就是清洗，去愛去遐洗啦。咱攏知吼，彼井水吼是出泉的水啦。毋過你一个久的時陣，你若無崁蓋吼，一寡樹葉啊啦，一寡塗沙粉啊啦，抑是囡仔吼，共伊擲石頭啊啦，一大堆。年久月深的時陣吼，彼古井的水路吼會脫掉咧啦。抑是講哦，泉水呢比較呢啊較少，所以講古井的水路，所以井內無水就來倒啊。啊，所以著愛啦，著愛定期清洗塗沙，洗粒石啊。所以咱有一句話講叫做透明吼，啊透淨，華語來講叫透明透淨，就是愛共共洗洗吼。過來講水內有魚就下蚵啊，魚蚵啊，跤啊，蚵啊，啊，這若古早呢有囡仔時代有蹛佇莊跤攏知影吼，魚蚵吼，就是咧掠魚啊，咧囥魚仔的籃仔啦吼。華語來講叫籃子，愛簍子吼。講水內有魚就下蚵，啊溪水呢啊，一般人咧早期攏嘛蹛佇溪水的邊仔，溪水下魚。彼魚蚵啦，吼魚蚵咧較囥呀，吼，欸，這个魚仔就會共走入去，講溪水下魚蚵，通好掠魚，啊掠魚欲創啥？就是糜皮啊，就通做料理啊，家己去溪仔邊掠就有啊，吼，吼講個水內有魚就下蚵，過來閣來講火莊掠賊就拍鑼，哇，過來哦，毋是干焦顧家己的家庭爾，過來顧規莊哦，講火莊掠賊就拍鑼，啥物意思呢？著賊偷，著賊偷啊！哦，著愛趕緊啊，拍鑼匯集莊民啊，莊頭的鄉親，匯莊就是哦，大家趕緊挖來哦，匯集莊就是莊民，就是莊頭的這个鄉親啊若啊愛拍鑼，大家較知影啊，講著賊偷哦，趕緊拍鑼匯集莊民呢來掠賊，掠賊，哦，你看按呢講甲遮幼囉哈，哦啊啊，你萬講哦，毋通哦，我咧愛睏哦，袂使，壯丁著盡出啊，竹篙鬥菜刀。壯丁就講哦，所以遐、彼、遐、遐、遐武狀元哦，遐、遐老相拍的吼，吼，碰時啊無求人相拍，這个先上好啊。壯丁就盡出啦，啊，竹篙鬥菜刀哦，啊，阮兜也無家私，袂要緊，恁兜有竹篙一定有的啦，哦，啊，恁兜一定菜刀嘛，共鬥鬥啊做伙，啊，竹篙鬥菜刀，咱咧講竹篙鬥菜刀呢，啊，聽講就是為遮開始的哦，哈。啊，閣下來講，燈牌鳥銃鉤鐮鐵刀。弓箭、鐵臂、叉槌、干戈，哇！這攏是啥？攏家私就對啦。家私有偌濟呢？有竹篙、有菜刀、有燈牌、有鳥銃、有鉤鐮、有鐵刀、有弓箭，弓箭是弓箭啦。啊，有鐵臂，啊有叉槌，啊有干戈，毋是的吼。好，啊，因時間的關係，我閣留一个哦哈。春夏秋冬四時勤勞，毋通想風騷，毋通想𨑨迌。爸母著孝順，兄弟著合和，井內無水就來倒，水內有魚就下蚵，火莊掠賊就拍鑼，壯丁就盡出，竹篙鬥菜刀，燈牌鳥銃鉤鐮鐵刀，弓箭鐵臂叉槌干戈。以上阿正先的講台灣，由董宏正教授主講，董娘收錄，多謝收聽。